같이 이제와 항상 영원히 아멘. 그러니까 옛날에 이래가지고 밥좀 먹어. 저번 옛날에 이렇게 여기다가 불 해가지고 밥 지어 먹고 고구마도 삶아 먹었잖아. 오. 다 넣어? 장사하는 사람은 신발을 다 닦아가지고 팔더라. 아. 발 맞은 거 뭐 5,000원, 3,000원 막 이래 받고 팔더라. 중고로? 팔아가지고 미덕이래, 미덕? 억대더라고. 또 아. 재산이. 처음에는 몇 억? 그냥 댕기면 낙엽이 마르겠나? 안 얼고? 어. 말라. 바람 부고 하면 마르면 집에가지고 쳐대야 돼. 저걸 어디 그 장갑 달라그니까 저 구서 저거는 저 주워. 봐봐. 비닐 자루 한 자루 한 마리 주워가지고 갔어. 우리 집 은행인데? 한 마리 주워가지고 갔어. 저저 뭐 돈 받아야 되는 거 아니야? 시로 담아가지고 무슨 나가 대고 가지고 가라 그러는데. 근데 우리 은행나무가 진짜 크긴 커. 시가 시면 한 10kg 나오게. 그래서 요즘 못 가져가는 이렇게 차로 가져왔지. 이렇게지. 아직 덜 삶은겨? 그래가지고 고구마 꿀까? 은박지로 고구마 싸가지고 오면 되지. 싸가지고 이거 말이야. 뜨거운 물 뛰겠다. 아. 고구마 어디다 놔? 어이? 저기? 불 센 데다 놔? 이걸 줄려면 돼. 여기요. 쟤 너무 큰가? 왜나? 아, 수초로 덮어. 나 해볼래. 뜨거. 나 해볼래. 나 해볼래. 이렇게 잡아서 거기다.
이걸로 뭐 하는 거야, 할머니? 가져가서 코끼리. 아. 그거 깨졌는데 밑에? 물 빠지라. 물 빠지라. 아, 일부러. 고구마가 벌써 다 됐어? 이건 몰래 넣고 기다고. 오. 이거 아니 이거 반똑 해줘, 반똑. 오. 맛이 어때요? 맛있어요. 잘 익었어요? 예. 맛이 좋아요. 맛이 좋아요. 잡사봐요. 알겠습니다. 이게 조금해서 금방 익었구나. 고구마가 엄청 달고 맛있어. 그래, 엄마가 진짜? 네 개만 하라 그래서 네 개만 했는데 지금 좀 아쉽지? 아니 숯불에 이렇게 구우니까 진짜 맛있네. 할매 집 비닐봉지는 너무너무 쓸모가 많아. 뭐야 있나 무. 무 없어. 엄마. 너 이거 있잖아. 그 껍질 까는 거? 응. 할머니한테 다 배웠어. 이렇게 까야 된다. 껍질 깐 거 바닥에 버려도 되네. 엄마, 할머니 진짜 지혜로운 게 뭔지 알아? 이게 밑에가 깨진 대야야. 저를 빠지게. 할머니 이거 깨졌어 이랬는데 물 빠지라고 일부러 이거 쓰는 거야. 안 돼, 잘 안 돼. 엄마 이렇게 해봐. 오늘도 지식 플러스. 오늘도 지식 플러스. 이렇게 해줬어. 할머니도 뭐 어떡해. 플러스. 가지고 가라고. 다 가져가도 되고. 물렁물렁하게 잘 삶기고. 여기 뒤에다 놓을까? 저쪽에 놓을까? 할머니. 가져갔는데 줄도 못. 우리 다음에도 또 오면은 또 냉장고 이만큼 털어가도 돼? 응. 너 양말 뒤쪽 좀 털어야 되겠다. 우리 여기 달려갔네. 드디어 밥을 먹어. 고구마 잡으러 가자. 가자. 아침에 한 번에. 집에 가면 다 내 까이라. 응. 바람도.
뜨거워? 오씨 맛있겠다. 반 조금 이게 그렇게 쉬운 게 아니야요. 김이 솔솔 납니다. 이거 진짜 잘 익었다. 못해. 먹은 사람이 안 하겠어. 누가 해? 갑자기 찾아. 예쁜 마음 오래 써야지. 네가 먹을 거지 이거. 아휴, 어떡하겠어. 딸내미가 먹는다니까 해줘야지. 우리 엄마도 딸내미 먹으라고. 손녀딸 먹으라고. 한차 실어주는데. 그러니까 내리사랑의 가족력. 너 초등학교 3학년 때인가 언제 너 할아버지랑 굴 때리는 거 사진 찍었는데. 난 그거를 얘기했더니 할머니가 맞아 하면서 조금 있다가 고구마 구워 먹을까? 그치 할머니? 할머니가 그랬지.